హ్యాపీ భారత్. అయితే సమంత గారికి ఈ 2026, 27లో సమంత గారి జీవితంలోనే సమంత గారి జీవితంలో 2026, 27 అనేది జీవితంలో టాప్ పొజిషన్ ఉండే అవకాశం ఉన్నాయి. ఒక్కసారి లైఫ్ టైం గ్రూప్ చూస్తే మీకు తెల్లమవుతుంది. 2027కి మనకు 5 నంబర్ రావడం జరిగింది. టాప్ అన్నమాట, జీవితంలోనే టాప్ పొజిషన్ 2027. అంటే ఇక్కడ మీరు చూస్తే ఆశ్చర్యపోతారు. 2027కి ఈవెంట్స్, ఆమె జీవితంలోనే 2027 టాప్ పొజిషన్కి వస్తుంది. తర్వాత 2038కి 4 నెంబర్ వస్తుంది, 2051 ఇలా క్రమక్రమంగా గ్రాఫ్ పోతుంది. కానీ 2027, 26, 27 అనేది కీలకంగా టాప్ పొజిషన్ జీవితంలో ఉంటుంది. సో దీన్ని బట్టి మీరు ఏమనుకుంటున్నారంటే లైఫ్ టైం గ్రాఫ్ మన జీవితంలోనే ప్రతి అంశాన్ని పూసగుచ్చినట్టుగా నువ్వు జీవితంలో టాప్ పొజిషన్కి వెళ్తావడంలో ఇంకా కళ్ళ ముందర అద్దంలో చూసుకున్నట్టుగా చూపిస్తుంది. మీ లైఫ్ టైం గ్రాఫ్ కూడా ప్రపంచవ్యాప్తంగా మీరు ఎక్కడున్నా తీసుకోవచ్చు, ఆన్లైన్లో తీసుకోవచ్చు, ఆఫ్లైన్ తీసుకోవచ్చు. థ్యాంక్ యూ సో మచ్. హ్యాపీ భారత్, హ్యాపీ వరల్డ్. థ్యాంక్ యూ.